โอ้ เบิ่งไป เบิ่งไป โอ้ เต้นออกหมดแล้วพี่น้อง เดี๋ยว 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 โอ้ เอา ไปใส่อีกมัน เอา โอ้ย โอ้ย เดี๋ยว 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 โอ้ เต้นอะไร โอ้ย โอ้ย สวัสดีครับ สวัสดีพี่น้อง สู่หูสู่คนนะครับ เอา วันนี้มาคนเดียวพี่น้อง ได้กุ้งตัวเป็นๆ เลยพี่น้อง สดๆ เลยครับเด้อ พุ้นนะ พุ้นนะ ยังไต่งวงเงี่ยมเงี่ยมอยู่เด้อ กุ้งสดๆ พี่น้อง นี่ อุ้ย เฮ้ย เต้นแล้วก็แล้ว เฮ้ย ใจเย็น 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 เดี๋ยว เดี๋ยว นี่ มาพี่น้องมา นี่ ล้างด้วยโซดาเลย โอ้ เบิ่งไป เบิ่งไป โอ้ เต้นออกหมดแล้วพี่น้อง เดี๋ยว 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 โอ้ เอา ไปใส่อีกมัน เอา โอ้ย โอ้ย เดี๋ยว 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 โอ้ เต้นอะไร โอ้ย บ่ได้กินดอกพี่น้อง ขอโทษนะพี่น้องเนาะ ขอโทษขออภัยเด้อ ผู้ใดบ่กินกุ้งดิบก็ได้ เอาแบบนี้เลย บ่ได้กินโดนแล้วครับ มื้อนี้ขอเป็นสายโหดแหน่จักมื้อ เป็นๆ เลยพี่น้องพุ้นนะ จุ่มก่อน จุ่มโซดาพี่น้อง เอ้ย ห่างหายไปโดนแล้ว น้ำจิ้มซีฟู้ดนี่พี่น้อง แซ่บๆ เลยพี่น้องพุ้นนะ ปั่นเอา โอ้ย หวานจ่วยๆ เลย สดอันนี้พี่น้อง โอ้ ตัวใดปะเนี่ย สดกว่านี้ไม่มีอีกแล้ว เห็นปะ สดๆ เลยพี่น้อง โอ้ ห่างหายไปโดน บ่ได้กินโดนแล้ว มาพี่น้องมา มาจุกุ้งนำกัน โอ้ กุ้ง นี่ เฮ้ย เนี่ย โอ้ คักขนาดว่า หัวมันเอาไว้เถอะ ไปย่าง หวานเนี่ย โซดา เปลี่ยนดีกว่า เอ้า ไปเลยพี่น้อง โอ้ย ใจเย็น ใจเย็น โซดาเลย รสชาติเลย ซ่าๆ เลยพี่น้อง พี่น้องเอ้ย พุ้นนะ สดๆ เลย อันนี้กุ้งไซส์ใหญ่นี่พี่น้อง ไซส์ 6 ตัวกิโลครับ เอา ลุยแบบนี้เลย สดๆ เลย แต่ว่าสิโหดแหน่ ก็อย่าว่ากันเด้อพี่น้องเด้อ ขอโทษขออภัยนำ สายโหดเนี่ย ห่างหายไปโดน บ่ได้กินกุ้งแบบนี้โดนเลยพี่น้อง หาอยู่ พุ้นน่ะ อ๋อ โถ จุ่มเลย โอ้ย คุยคักๆ เลย สดของแท้เลย มาลองเบิ่งพี่น้อง สดๆ เต็มคัก ของแท้เลย สดๆ เนี่ย หวานนะพี่น้อง แกะกุ้งไปแล้ว เอาพี่น้อง ลองเบิ่ง ลองเบิ่ง จุ่มเลย จุ่มโซดา อ๋อ ซาๆ ไป เอ้ย คักขนาดว่าพี่น้อง หัวกุ้งค่อยว่ากัน ตัวใหญ่แฮงพี่น้อง ดูดิ อู้ย สดๆ จากบ่อเลย หวาน ใจเย็น ใจเย็น มันเป็นของกินนะพี่น้อง อย่าว่ากัน ปึ๊บ นี่ เอาแบบไปเลย โอ้ย จุ่มก่อน จุ่มก่อน เอ้ย คักขนาดพี่น้อง อ๋อ โถ หวานขนาด หัวมันค่อยไปย่าง มาแบบตัวเป็นๆ เลยพี่น้อง ต้องคัก มันต้องหวานแบบนี้แหละ ลองมึงเลยครับเด้อ สดอีหลี นี่ ตัวบักใหญ่หนึ่ง เนื้อแบบแน่นๆ เลย โซดาพี่น้อง โซดา โถ น้ำจิ้มก็เด็ดแฮง ผักชีพร้อม สดๆ จากบ่อเลย กะแบบนี้ เบิ่งเนื้อเนี่ย นี่พี่น้อง เนื้อมัน โอ้ ดมเลย โอ้ย จ้ะ จวดจาดพี่น้อง ได้มา 2 โลนะ 12 ตัว โอ้ย โอ้ย คักเลย อีกตัวกันพี่น้อง เอา หวานแฮง แกะให้เบิ่งสดเลยล่ะ นี่ กุ้งแม่น้ำนะ สดๆ ตัวเป็นๆ จุ่มเข้าไป โถ คักพี่น้อง เอา ของแท้อีหลีพี่น้อง ตัวเป็นๆ สดของแท้ กุ้งใหญ่ ไซส์ 6 ตัวกิโลพี่น้อง ตัวใหญ่แฮง หวานหวาน เอากะ คลิปนี้กะ ถ้ากินบ่สุภาพกะขอโทษขออภัยพี่น้องเด้อ ขอโทษขออภัยนำ ผู้ใดบ่กินดิบเนาะครับเนาะ เป็นโจ๊ะกุ้งแล้วกันนะครับ อาจจะดูโหดแหน่กะขอโทษขออภัยพี่น้อง มันสด เอามาให้เบิ่งคือมันสดอีหลีนะครับ ได้มาสดๆ เลย บ่อวยเลยนะครับ เอา คลิปนี้ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชม ขอบคุณทุกไลค์ทุกแชร์นะครับเด้อ ผู้ใดเข้าเบิ่งก็อย่าลืมกดไลค์กดแชร์นำแหน่ มาผู้เดียวมื้อนี้ สดๆ เลย บ่ได้กินโดนแล้วนะพี่น้อง ก็ขอบคุณนะพี่น้องเด้อ ขอบคุณกำลังใจดีๆ ตลอดมา ขอบคุณทุกไลค์ทุกแชร์ ก็กำลังใจดีๆ ก็คือจากพี่น้องนะ พี่น้องเข้ามากดไลค์กดแชร์นำ ขอบคุณนะพี่น้องเด้อ มื้อนี้ก็ผู้ใดเข้าเบิ่งขอให้สุขภาพแข็งแรง ร่ำรวยเงินทอง คิดสิ่งใดก็ได้สิ่งนั้นพี่น้อง ขอบคุณทุกๆ คนเลย มื้อนี้บ่มีหยังหลาย เดี๋ยวพ้อคลิปหน้า สวัสดีครับ